여러분 반갑습니다. 스트레스 프리 라이프 이승나 영양사입니다. 이제는 그 찌는 듯한 찜통 더위가 물러가고요. 아침 저녁으로 시원하고 선선한 바람과 한낮에는 가을 햇살이 여러분이 즐기시는 가을이 왔습니다. 그렇지만 아침 저녁으로 일교차가 많기 때문에 감기 조심하셔야겠습니다. 혹시 여러분이나 여러분들 가족 중에서 목감기나 기침감기로 고생하시는 분이 계시진 않으시는지요? 오늘 이 시간에는요, 기침 시름약보다 5배나 효능이 많은 파인애플 꿀 시름약에 대해서 여러분들에게 나누도록 하겠습니다. 2010년에 독일에서 데르파르마 케미카즈의 한 연구 결과가 게재되었는데요. 처방전 없이 살 수 있는 기침 시름약과 그다음에 파인애플과 꿀 이렇게 여러 가지를 혼합한 그 시름약을, 그 혼합물을 결핵 환자에게 마시게 하면서 그것을 비교 연구한 결과였는데요. 일반 기침 시름약보다가 파인애플 꿀 섞은 이 천연 화합물이 훨씬 더 효과가 좋았다는 것이 게재되었습니다. 이 파인애플에는요, 영양소가 아주 많습니다. 비타민 C, 마그네슘, 구리, 칼슘, 칼륨, 섬유질, 이런 영양소가 있는데요. 특별히 기후가 좋지 않을 때요, 이 파인애플은 우리 입에서 눈에까지 아주 우리 건강에 아주 효능이 좋다는 것이 알려졌습니다. 이 파인애플은 특별히 여러분, 제가 여기 잘라놓은 것이 있는데, 이 중간에 딱딱한 심지 부분이 있죠. 여기에 효소인 그 브로멜린이 70%가 있다는 것입니다. 아주 탁월한 이 항산화제 성분인데요. 그래서 여러분이 이것을 버리지 마시고 소스를 만든다든지 스무디를 만들 때 활용을 하시면 아주 유익하리라고 생각합니다. 여기에 생꿀이 있는데요. 이 꿀에는 항박테리아 그리고 항산화제가 있죠. 그 작용을 하는데요. 이 생꿀은 특별히 아주 격렬하고 잦은 기침에 그것을 완화시키는 일을 합니다. 그리고 잠을 잘 자도록 도와주는 일을 합니다. 여기 소금이 있는데요. 이 소금은 호흡기 계열의 그 염증을 완화시키는 효능이 있습니다. 그리고요, 여기에 매운 고춧가루인 그 카이엔 고춧가루가 있는데, 이 매운 고춧가루 성분인 그 캡사이신 그 성분이 이 가래를 배출하는 일을 도와줍니다. 이 생강은요, 혈액순환을 좋게 하죠. 그리고 온몸을 따뜻하게 합니다. 이 생강에는 항균 작용을 하고요, 항바이러스, 그다음에 항기생충, 강력한 항산화제 작용을 해요. 그래서 이 가래를 배출하게 하고 기침도 많이 이렇게 해소하게 하고요, 통증도 완화하게 하는 그러한 효능이 있습니다. 자, 그 다음에는 레몬인데요. 이 레몬을 비타민 C가 아주 많아요. 그래서 면역을 정진하고 염증을 제거하는 데 아주 유효하죠. 제가 오늘은 이 레몬을 겉껍질만 깠습니다. 왜냐하면 이 안에는 이 진피에 약효 성분이 많기 때문에. 그래서 오늘은 이것을 쓸 것입니다. 이 레몬에는 항염증 작용도 하고요, 항산화제, 항알러지 등의 많은 그런 효능이 있기 때문에 심혈관계 질환이라든지 심혈관계를 보호하는 그리고 또 신경을 보호하는 그런 효과도 있고 당뇨를 조절하는 그런 생물 활동을 합니다. 저도 지금 목이 조금 안 좋은데요. 오늘 이렇게 따가운 목을 완화시키고 면역을 정진하는 파인애플 꿀 시름약을 한번 만들어 보고 저도 마시도록 하겠습니다.
자, 그러면 따가운 목을 완화하고요. 면역을 정진시키는 파인애플 꿀 시럽약을 제가 한번 맛을 보도록 하겠습니다. 네. 참 맛있네요. 이 파인애플 꿀 시럽약은요, 꼭 이렇게 목이 아프지 않더라도 가정에서 피곤하실 때 이렇게 만들어서 드시는 것도 참 좋습니다. 이게 너무 걸쭉하면요, 여기에다가 물을 타서 드셔도 아주 맛있는 음료가 됩니다. 저희 집에서는 가끔씩 그렇게 해서 마시거든요. 그리고 이렇게 만든 것을 아이들을 먹일 경우에는 이게 모든 섬유질이 다 이 안에 있잖아요. 그래서 가는 체에다가 걸러서 이렇게 맑은 물만 아기들한테는 그렇게 주셔도 좋고요. 그리고 아이들 같은 경우에는 1살 이하 밑으로 아이에게는요, 꿀을 넣지 마세요. 네. 그리고 생강이나 생강은 양을 조금 더 여러분이 매운 것이 싫다고 하시는 분들은 조금 줄이시고요. 그다음에 매운 고춧가루인 그 카이엔 고춧가루는 그것도 안 넣으셔도 되고요. 아이들 같은 경우에. 그리고 아니면은 조금만 넣으시든지 그렇게 하세요. 그래서 이렇게 두면 냉장고에다가 한 일주일 정도 보관할 수 있습니다. 그래서 제가 캠프를 할 때 한 분이 기침을 심하게 하셨어요. 그래서 잠을 이루지 못한다고 하셨는데 이것을 만들어서 드렸습니다. 한 컵 정도 해드렸는데요. 기침이 날 때마다 이렇게 목을 죽이라고 했어요. 그래서 그 전날에는 잠을 한숨도 못 주무셨는데 그 다음날 아침에 얼굴이 되게 밝아지셨어요. 그 기침을 더 이상 하지 않으시는 거였어요. 부작용도 전혀 없고요. 맛도 있고, 그리고 우리 면역을 정진시키는 아주 좋은 천연 치료제를 오늘 또 여러분에게 나눴습니다. 감기 조심하세요.